މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ މާލެ އަދި ވިލިމާލޭގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށް ކުރިއަށްގެންދާ މަޝްރޫޢުގެ ތަފްސީލީ ކުރެހުންތައް އެކުލަވާލުމަށް ބޭނުންވާ ސާވޭތަކާ ދިރާސާ ކުރުމުގެ މަސައްކަތްތައް ފަށައިފިކަމަށް އިންފްރާސްޓްރަކްޗާ މިނިސްޓްރީން ބުނުން. ރާއްޖޭން ނައްތާލާފައިވާ ބައްޔެއްކަމަށްވާ ހިމަބިހި އަލުން ރާއްޖޭން ފެނި އެ ބަލި ޖެހުނު މީހުންގެ އަދަދު 11އަށް އަރައިފިކަމަށް ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީން ބުނުން. ކުޑަކުދިންތަކަށް ޖިންސީ ގޯނާ ކުރިކަމުގެ ބޮޑެތި ތުހުމަތުތަކެއްގަ ހުސެން ސަނީ އުމަރު މާދަމާ މެންދުރުފަހު ކްރިމިނަލް ކޯޓަށް ހާޒިރުކުރަން ތާވަލް ކުރުން. މީގެ އިތުރުން މޮލިޔާގޭގެ ހިދުމަތްތެރިޔާ އިބްރާހިމް ހަލީމް އަވަހާރަވުމާ ގުޅިގެން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ތައުޒިޔާ ވިދާޅުވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.